这就更加不奇怪，在我与东翁房虽然相迎已久，他并不知情如此煎熬。想当初，京城不是初相见，情同手足，同文化上一片天。金榜双双得高中，年寿面君上金殿，驸马府同居京城数月，我与他开怀畅饮情切。他二弟双双鸳鸯，我一人来吊唁，却为何推托不相见？三年来，几番拜访，几番打，见面难是上青天。今日里，驸马府里重相见，为什么容颜未改好情切？为什么眉宇间少了灵秀气？为什么言谈举止十分坚定？为什么凡是公事少费心，上下左右巧嘴甜？ 听我日常常爱怒目不闭，我好似啊，塌了青天。耳听桃前溪有响，花桥谁要接新娘？我后瞎子守功名，生肖也为阳。马素英是李道生的少明星，正好做官充少娘。我也曾几次叫他走，独自为女儿留住不肯放。今朝定要叫他免得冲喜遭不祥。流光似水，纵马空中，一转眼已是20年了。好太守，好太守啊！ 几回合？兰花春，陆夫人，绝地婴儿官场春，兰花春，陆将军，苍松采发日月同光。一腔热血化丹青。但愿他能胜过单于千年。几多文章。爹，爹，爹，要不要我先给你念碗米汤？ 气都气饱了，还喝得下米汤？ 那我去煎药。 药药药，药对你爹已经是没有用了。爹现在需要听你的回话，回话。 哦，爹。 你说，爹要你办的这件事，你到底办不办？ 爹。 你要是不办，你就不是我的女儿，你也不用再叫我爹。 爹，你不要逼我啊，爹，你不要逼我。 是我逼你，是我在逼你。不，老天爷，老天爷可以作证，是那个朱买臣，他在逼我，也在逼你呀。 爹，买臣是不争气，可他也是怀才不遇，心中苦闷，才借酒浇愁。爹，你就再饶了他一回吧。啊，爹。 借酒浇愁，你这些宠他、惯他、也害他的屁话，我早就听够了。告诉你，这一次你不赶他走，我赶他走。 爹，爹，爹，爹。哦，爹啊。爹。曾夸他岂不才，才高八斗。曾叹他专是非，大鹏金偶。曾人教得知孝母，十年教罢家父幼，教得满门臭跟臭，教得为父临去黄泉死不归休。 弟弟。 儿啊儿，你若不与他两分手，他会你也会，今生今世难出头。你若不与他两分手，他小不走，我老的走，我情愿今生一死在黄泉。 弟，女儿依从弟弟，答应弟弟就是。 弟弟，孩儿想过，儿的终身大事么，只怕就在这里。 啊！哦，牺牲护士工，是了你的大命了。 弟弟，你可依我吗？ 不了。 弟弟，难得我一腔情心两相慕，观世心为言实诚莫错过。弟弟呀，是嘛相思真才子，是当时沧海明珠的苦。女儿我清明全国子呀，有报恩安邦定国是山河。为 爹爹，绝不依 你。 啊！哼！ 你道为父没有对他仔细观察，倒是你没有知人之明。哼！是心傲物，华而不实，朝秦暮楚，江夷世迁，普天下读书人大多有这种劣根性，司马相如就是这种人。告诉你，以君如此之女，依从为父，让子卿与你成婚。 爹爹， 你要继承家产，不得违拗父命。我决定了，由不得你了。 不，不。 哎呀，皇兄啊，今日府上挂灯结彩，嘿嘿，为了何？ 今日是小弟的大喜呀。 哦，是皇兄结亲呀？哎呦，不知皇兄娶的是哪家的千金啊？ 哦，祝兄问的是哪家千金啊？ 昨日元宵看花灯，遇见一位美佳人，我与她一见就中意，我马上将她抢，我马上将她请进门啊。 抢进门的，请，抢， 啊，请， 抢， 啊，请， 抢，啊，请，抢，抢，抢，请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 。这位佳人可答应？ 求之不得，怎会不答应？若不是她跪在我面前苦哀求，我还要考虑三天才成亲啊。 皇兄宽灯逢喜事，我昨夜攀登早不应。 什么不应？ 我与贤弟周文宾啊，也是同行看花灯，灯才看到高兴处，一只老虎闯进城。 竟有老虎闯进城，小弟为何不知情啊？ 这畜生，张牙舞爪扑向一书生，抢了就走忙逃奔。有人看见这畜生，匆忙到进王府门。 到进我府？ 是啊， 没有啊。 哎，有人亲眼看见的哦。 不对啊，他话中带刺，明明是在说我。想我抢过多少女人，从未弄错。待我问个明白。祝兄啊，那老虎抢的是什么人？ 是我贤弟周文宾。 周文宾是个男子汉， 老虎男女分不清。 听他话中似有隐，莫非我昨夜抢的是周文宾？